శాంతియుతమైన పచ్చని కొండల మధ్యలో ఉన్న ఒక గ్రామంలో పాన్వి అనే ముద్దైన మంచి మనసున్న చిన్న అమ్మాయి ఉండేది. ఆమె ప్రతి ఉదయం తన స్నేహితురాలిని చూడటానికి బాన్ వైపుగా పరుగెత్తడంతో ప్రారంభమయ్యేది. బాన్లో లోపల గౌరి నిలబడి ఉంది. పాన్వికి ఎంతో నమ్మకమైన దూడ. ఆమె మృదువైన మమకారంతో మురుగుతూ పాన్విని తడిమింది. పాన్వి ఎప్పటిలాగానే ఆమెను అక్కచరం ఆలింగనం చేసుకుంది. పాన్వి మరియు గౌరి ప్రతిరోజూ ఆడుకునేవారు. చెట్ల నీడలో వారు మామిడి పండ్లు మరియు నిజమైన స్నేహితులు మాత్రమే అర్థం చేసుకునే కలల్ని పంచుకునేవారు. అప్పుడు వర్షాలు వచ్చాయి. గౌరి అనారోగ్యానికి గురైంది. పాన్వి ఆమె పక్కనుండి ఎప్పుడూ వెళ్లేదు. కన్నీల మధ్య మృదువుగా పాటలు పాడుతూ ఆమె త్వరగా కోలుకోవాలని ప్రార్థించి. అనేక నిద్రలేని రాత్రుల తరువాత గౌరి మళ్లీ లేచింది. పాన్వి కళ్లలో కన్నీళ్లు మెరిశాయి. విషాదం వల్ల కాదు, ఉపశమనం మరియు ప్రేమ వల్ల. ఆ రోజునుంచి వారు ఎప్పుడూ వేర్పడలేదు. వారి బంధానికి మాటలు అవసరం లేదు. ప్రేమ, నమ్మకం మరియు ఆకాశం కింద పంచుకున్న శాంతంతే. పంట పండుగ సందర్భంగా గ్రామం సంగీతంతో, రంగులతో నిండిపోయింది. పాన్వి గౌరికి పూలతో అలంకరించి నిజమైన అక్కచెల్లెళ్లలా ఆ ఉత్సవానికి హర్షంగా పాల్గొన్నారు. ఒక సాయంత్రం గౌరి అడవిలోకి తికమకపడుతూ వెళ్ళిపోయింది. పాన్వి గుండె దడపడుతూ వెంటనే ఆమె వెనక పరుగెత్తింది. అడవి లోతుల్లో వారి బంధం పరీక్షించబడింది. కాని ప్రేమ వారిని మళ్లీ ఇంటికే తీసుకొచ్చింది. ఆ రాత్రి వారు నక్షత్రాల పొర కింద పక్కపక్కనే పడుకుని ఉన్నారు. నీవే నా ఉత్తమ స్నేహితురాలు గౌరి. ఎప్పుడూ ఏళ్లు గడిచినా ఒక విషయం మాత్రం ఎప్పటికీ మారలేదు. వారు కలిసి ఉండాలని వారు చేసుకున్న వాగ్దానం. పాన్వి మరియు గౌరి కోసం ప్రేమ అనేది శాశ్వతం.